น้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะ แตบไตร่ไหว้สา ปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจ้องห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียง จากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ วัดพระธาตุเจ้าดอยสุเตพ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดสัญญาณหื้อญาติโยมได้สดับฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนรับครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ตี้ได้เข้ามาชมมาฟังตางไลฟ์สด สถานีมรดกธรรม ตลอดจ๋นขอน้อมต้อนฮับป้อออกแม่ออกศรัทธา ตี้ได้ฟัง แล้วก็ได้ชมกั๋นตางเฟซบุ๊กไลฟ์ ของสถานีมรดกธรรมวัดวังสิงห์คำ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด ตลอดจ๋นเฟซบุ๊กของญาติธรรม ญาติโยมทุกท่านตี้ได้เข้ามาแล้ว ก็ได้กดแชร์ นึ่งแชร์ นึ่งบุญ สู่เปื้อนๆ ในกลุ่มเฟซบุ๊กไลฟ์ จะได้ฟังน้ำฟังธรรมกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะพื้นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง แม้กระทั่งกำอู้กำจ๋า ก็จะใจ๊สื่อภาษาถิ่น ภาษาล้านนา ภาษาเมืองเหนือ ได้สื่อสารกั๋นกับญาติธรรมทั้งตางเฟซบุ๊ก และตางวิทยุ เปื้อหื้อสมจื้อรายการก็คือมรดกธรรมกำเมือง ดังนั้นญาติธรรมสาธุชนตี้ได้เข้ามาติดต๋ามตางเฟซบุ๊กเฟซไลฟ์ อาจจะฟังภาษาถิ่น บางกำก็อาจจะฮู้เรื่อง บางกำก็อาจจะบ่ค่อยฮู้ แต่ถ้าฟังไปฟังไป ก็เดี๋ยวมันก็จะเกิดความชินเข้าใจ๋กั๋นเอง ต้องขอกราบขอบพระคุณครูบาอาจ๋ารย์ และญาติโยมสาธุชนตี้ได้เป๋นก๋ำลังใจ๋ โดยได้ติดต๋ามฮับฟังตางวิทยุและตางไลฟ์สดมาโดยตลอด บ่เต้าแต่นั้นก็ได้คอมเมนต์ หื้อกำชี้แนะชี้นำตั๊กตายกั๋นมา ตลอดจ๋นตางวิทยุก็โทรศัพท์เข้ามาร่วมในรายก๋าน เปื้อตี้เป๋นขวัญเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเน่อ วันนี้อากาศจะเย็น ลมกระโชก แต่เจ๊าตะกี้ออกไปตางนอกตรวจตราดูความเรียบร้อย ก็เย็น มีลมกระโชกโซ่โซ่โซ่ ยิ่งเพิ่มความหนาวเย็นขึ้นมาแถม ก็ด้วยความเป๋นห่วงเน่อ ครูบาอาจ๋ารย์ต้านเจ้าเฮาก็ดี ป้อออกแม่ออกศรัทธาเฮาก็ต๋าม หน้าหนาวก็ดูแลสุขภาพ แล้วก็ใส่เสื้อใส่ผ้าหื้อมันอบอุ่น เพิ่มอุณหภูมิหื้อกับร่างก๋าย ปรับอุณหภูมิ แล้วก็ในส่วนของโรค ก็ยังมีอยู่ ต๋อนนี้เปลี่ยนพันธุ์ก๋ายพันธุ์ พันธุ์ใหม่ โอมิครอน เมแคน มาแหมเมาะ แล้วก็ก่ำลังแพร่ไป จะใดก็ต๋ามก็ป้องกั๋นกั๋นเน่อ ดูแลสุขภาพตวย เปิ้นหื้อไปฉีดวัคซีนก็ไปเหีย ของตวยนี้มันบ่หันเป๋นตั๋วเป๋นตี๋น ของตุ๊ลุงเรียบร้อยไปละ สามเข็มละ เปิ้นหื้อไปฉีดก็ฉีดไป ก็บ่มีผลข้างเคียงใดๆ บ่เมื่อย บ่ไข้ บ่เจ็บ บ่เป๋น แต่ปวดแขนน้อยๆ ตั้งแต่ไปฉีดเปิ้นว่าพักผ่อนเน่อ ก็บ่พัก แต่ว่าก็เยียะก๋าน ได้แผลเหียหน้อยหน้าผาก เอาหัวไปตั้งใส่หยังก็ หลังคาหอ แป๋งหอ ซ่อมแซมหอ ก็ทำไป ร่างก๋ายก็เคลื่อนไหวไป โรคภัยก็บ่ค่อยมาเยี่ยมมาเยือน นี่ก็ขอหื้อทุกท่านดูแลกั๋นตวย ก็วันนี้กิจกรรมกิจก๋านใดๆ ตี้ต้านตังหลายได้กระทำอยู่ ก็ขอหื้อสำริดสำเร็จผลสมความปรารถนาเหมือนกั๋นทุกท่านทุกคนเน่อ เวลาก็เว้ย เฮาก่ำลังตั๊กตายกั๋นหน้อย วับแวบวับแวบ ไป 10 กว่านาทีละ แหมบ่กี่วันปี๋ 64 ก็จะป๊นแล้ว แหม 9 วันไปหน้า 10 วันไปหน้าก็จะป๊นไปละ อายุก็จะเสี้ยงกั๋นไปแหม เพราะฉะนั้นอย่าได้ประมาทในชีวิตในความเป๋นอยู่ ตื่นเจ๊ามาหายใจ๋โซ่ก็ใจ๋ดี มีแฮงตี้จะทำ ตี้จะสู้ ตี้จะสร้างคุณงามความดีกั๋นต่อไป แต่ถ้าตื่นเจ๊ามาดักปิ้งบ่หือบ่อือ นั่นก็แล้วไป ป๊นไป แต่ถ้ายังมีลมก็ต้องมีเรื่อง เรื่องในตี้นี้ก็เรื่องตี้จะต้องคิด ตี้จะต้องทำ ก็ทำหื้อดีตี้สุด ปฏิบัติหน้าตี้ของแต่ละท่านแต่ละคนหื้อดีตี้สุด ตี้สำคัญก็คือ น้อมนำเอาพระรัตนตรัย แก้วเจ้าสามประก๋าน ศีลธรรมกรรมฐาน ก๋ำกับต๋น ก๋ำกับตั๋วอยู่เสมอเน่อ ก็จะทำหื้อจีวิตเฮาผ่านป๊นไปด้วยดี ก่อนตี้จะได้เตสน์เตสนาธรรม ก็ตั๊กตายครูบาอาจ๋ารย์ญาติโยมตังหน้าเฟซกั๋นก่อนเนาะ แล้วก็เดี๋ยวค่อยมาตั๊กตายต้ายรายก๋านตังสถานีวิทยุ ก็ขอเจริญปอนต้อนรับโยมแม่จันดี วิสุทธินันท์ ก็ได้เข้ามาชมมาฟังตางเฟซละไลฟ์ ก่อนเปิ้นก่อนต้านเน่อ ได้ฟังเพลงตวย แล้วก็มี ขอถวายก๋านต้อนฮับต้านเจ้าพระครูสิริวชิโรภาส สาธุ มอร์นิ่ง สวัสดี กราบครูบาในวัง สาธุเหมือนกั๋นเน่อ Good morning ภาษาอังกฤษมาพ่องละ เจริญปอนคุณโยมวาลี อินทกูล กราบไหว้สาเจ้า เจริญปอนเน่อ กราบถวายการต้อนรับต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยารักษ์ ต้านเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว น้อมกราบไหว้สา ถวายความเคารพเช่นกั๋นนะครับผมเน่อ แล้วก็นอกจากนั้นก็มีโยมวาลี อินทกูล ก่ำลังเข้ามาชมมาฟัง ยายเพลิน เปื้อนเกษตร เจริญปอน โยมแม่จันดี วิสุทธินันท์ สาธุเจ้า เจริญปอนเน่อ ไปส่งซาบาตรหรือยังวันนี้ ตะวางด วันนี้ต้องไป เจริญปอนโยมเกษณี เจริญปอนโยมชนจันทร์ โยมชนจันทร์ สอนคำ กราบไหว้สาเจ้า เจริญปอน เจริญปอน โยมปี้หนานจรัญ ปิยะจันทร์ ปี้หนานจรัญ ปิยะจันทร์ สุมาเน่อ กะเดี่ยวมันก็กระแอมกระไอ กระแอมกระไอนะ เพราะอากาศมันเย็น วันนี้น้ำอุ่น เจ๊านี้น้ำอุ่น น้ำขิงเสี้ยมไปสองสามแก้วละ ยังเอาบ่ค่อยอยู่ อากาศมันเย็น ก็เจริญปอนโยมกล้วยหม่ำกับข้าวนึ่ง บ่ มันต้องกิ๋นปิ้งกับข้าวนึ่งก็มันจะเข้ากั๋นเนาะ อันนี้จื้อเฟซบุ๊กเปิ้น กล้วยหม่ำกับข้าวนึ่ง ไหว้สาต้านพระครูยามเจ๊าวันนี้ สาธุในธรรมะ เจริญปอนเน่อ เจริญปอนปี้หมอมัทนา อำพันธ์ กราบไหว้สาหลวงป้อเจ้า เจริญปอนเน่อ กราบถวายการต้อนรับต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 11 บ่ใจ้ เปรียญธรรม 8 ประโยค ตุ๊เจ้าหลวงวัดจ้างก๊ำ พระนักพัฒนา นักอู้นักจ๋า นักเผยแผ่ฝีปากเอก แหมรูปนึ่งเน่อ วันนี้ต้านเจ้าได้เข้ามาชม ก็ขอถวายการต้อนรับตวย ตี้อัน โยมกล้วยหม่ำ เปิ้นบอกว่าจีวิตล้วนเป๋นอนิจจัง อยู่กับมัน ก็นั่นแหละ คือความถูกต้องละ แม่อุ๊ยน้องแฮกเกอร์ โยมแม่บุญชัย บัวเงินบุญชัย ก่ำลังเข้าชมอยู่ เจริญปอนป้อเลี้ยง ธนวัฒน์ สุสิงห์คำ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาครับ ยามเจ๊า ลมหนาว ใบไม้หล่น ก็ป้อเลี้ยงก็เป๋นห่วง พักผ่อนพ่องเน่อ ก็ขอบพระคุณตวย ใบไม้หล่นสอยๆ นะ สตางค์บ่หล่นเฮ้ย แบงค์ปัน แบงค์ 500 มันบ่หล่นนะ มีก้าใบไม้ ถ้ามันหล่นอย่างใบไม้นี่ยังแขวนเน่อ โฮงจะปันแล้ว เจริญปอน โยมจรัญ สุทธา ดอยแต้นพระผาหลวง ถวายการต้อนรับต้านเจ้ามหาพรหมวิมลรัตน์ หรือต้านเจ้าพระครูปลัดวิมลวัฒน์ วัดพวกจ๊าง วันตี้ 29 30 นี่จะไปลืมเน่อ งานยกยอดฉัตรวัดพวกจ๊าง แล้วก็งานทำบุญอายุครบรอบ 8 ขวบ ทำบุญอายุวัฒนมงคลของต้านเจ้าพระครูปลัดวิมลวัฒน์ตวย ตี้วัดพวกจ๊าง ตำบลหายา ก็ลวดประชาสัมพันธ์หื้อทุกท่านเน่อ วันนี้ปี้หนานมาเจ๊า ปี้หนาน จักรพันธ์ วันนี้ตื่นเจ๊าเจริญปอนเน่อ ธุรกิจรุ่งเรือง เป๋นป้อเลี้ยง ป้อเลี้ยงเน่อ กราบนมัสการต้านพระครู สาธุเจริญปอน วันนี้มาภาษาอังกฤษ ปอสะดุ้งว่าใผ เจริญปอนคุณโยมอำพลรัตตา แล้วก็ถวายการต้อนรับตุ๊ลูกพระหลาน ตุ๊ปี้เบส สาธุครับ หลวงพ่อในวังฮักษาสุขภาพตวยเน่อ หั้น หั้น มันหายไปหยังนี่ ต้าน ผอ. โน้ตบุ๊กไลฟ์สด อะหยังบ่ฮู้เน่อ มันหายไปใดๆ เป๋นอะหยังบ่ฮู้ สดขึ้นมานี่แล้ว แล้วก็มีศาลาไม้งิ้ว วันนี้ไปตางใดบ่ฮู้เนาะ เดี๋ยวธุรกิจเจริญรุ่งเรือง หมู่ศาลาไม้งิ้วนะ ถ้ามีใผเตสน์ฮับตวยเน่อ เดี๋ยวจะไปเตสน์ตวย เป๋นอะหยังบ่ฮู้เน่อ ต้าน ผอ. โน้ตบุ๊กไลฟ์สดมันดักปิ้งหั้น ดักไปแล้ว ตะวาตังตั๋วใหญ่ วันนี้ตังตั๋วน้อย ปัญหาทุกอย่างมีทางแก้ เนี่ยมันเป๋นสัจธรรม ดักไปคนเดียว ดักปิ้งวินวอยหมด เอ้า ท่าน ผอ. อาจ๋ารย์พระครูสมุห์ วิศวัตร ดูกำเน่อ โน้ตบุ๊กเป๋นอะหยังบ่ฮู้ ไลฟ์สดหายแสบไปหมด ตะวาตังเครื่องใหญ่ วันนี้เครื่องน้อย มันเหมือนกู้เตื้อเนาะ จะแลมาก็ใส่อันโวยๆ ตังวิทยุนี่นะ ก็ว่ากั๋นไป ต้านอาจ๋ารย์พระครูก่ำลังแก้ไข รอกำเดียวเน่อ เฟซบุ๊กมันแล็บ มันขาดไปกำ ก็วันนี้ก็มาฟังกั๋นต่อ ในเรื่องของพระธรรมเทศนา หูกฟ้าแมงคาน วันนี้จะขึ้นผูกตี้สาม เรื่องราวของหูกฟ้าแมงคาน ก็ดำเนินก๋านมาเถิงอย่างต๋อนนี้ พญาเจ้าเมืองธรรมกิตติกา เจ้าเมืองปาราณสี ก่ำลังจะ ก็ได้ปรึกษาหารือกั๋นกับเสนาอำมาตย์ ข้าทาสบริพาร ว่า โอ้ เฮาก็เฒ่าชะแล แก่ชรามานักแก่ละ ใค่สละราชบัลลังก์ หื้อลูกหื้อเต้าได้ขึ้นปกครองบ้านปกครองเมือง ก็มาปรึกษาหารือกั๋นกับเหล่าเสนาอำมาตย์ หันสมควรเป๋นประก๋านจาใดพ่อง หมู่เสนาอำมาตย์ตังหลายก็กึ๊ดค้อยหันตวย ว่า เออ ถ้าเป๋นความพระราชประสงค์ของพระองค์ต้าน ก็หันดีหันงามตวย ตี้จะหื้อลูกบ่าว ขึ้นมาปกครองบ้านปกครองเมือง สืบสันติ สืบราชแตนเมืองบ้านเมืองเฮานี่ ก็หันดีตวย แต่ว่าควรตี้จะไปขอกู้ข้างกู้กีม เอามาเป๋นกู้ มันจะได้เหมาะไม่สม กู้ราชบัลลังก์ เสนาผู้ใหญ่ก็เลยแนะนำขอหื้อไปขอเอานางพรหมจารี ลูกพรหมจารี อันเป๋นลูกสาวของเศรษฐี เปื้อตี้จะเอามา ก็ปากั๋นไปขอพรหมจารีลูกของป้อเศรษฐี ป้อเศรษฐีก็ เออ หันดีหันงามตวย ก็ฮ้องเอาพรหมจารีมาถามว่า บ่าเดี่ยวเปิ้นมาขอลูก เปื้อตี้จะเอาไปเป๋นมเหสี แตนบ้านแตนเมือง ลูกจะว่าจาใด พรหมจารีซึ่งเป๋นลูกตี้ดี เจื้อฟังกำป้อกำแม่ บ่ขัดบ่เขิน ป้อแม่หันดีหันงามจาใดก็ปฏิบัติต๋าม นางก็เลยบอกว่า โอ้ ต๋ามใจ๋ป้อเต๊อะ แล้วแต่ว่าป้อจะหันดีหันงามจาใด ลูกบ่ขัด ป้อว่าหันดี ลูกก็ว่าดี เอาป้อว่า เนี่ย อันนี้คนตะก่อนเนาะ ยุคตะก่อนๆ นี่เปิ้นจะบ่ขัดบ่เขิน แต่บ่าเดี่ยวนี้ มักตี้เฮาจะอ้างกั๋นนะ อ้างสิทธิเสรีภาพ อ้างนั่นอ้างนี้นะ เดี๋ยวนี้บ่ค่อยฟัง เออ จะไปมาบังคับกั๋นบ่ได้ เรื่องของเฮา แต่ว่าแต่ก่อนนี้ ถ้าป้อว่า ป้อแม่ว่าบ่ดีก็คือบ่ดี เปิ้นว่าบ่เอาก็คือบ่เอา บ่าเดี่ยวนี้ บ่เป๋นจาอั้นละ ซึ่งในต๋อนนี้ก็ พรหมจารีฮับปากฮับกำกับป้อ หันป้อจะเยียะจาใด ก็ฟังกั๋นต่อในเรื่องของหูกฟ้าแมงคาน ในผูกถ้วนตี้สาม ต๋อนตี้นึ่ง ณ โอกาสบัดนี้ ต๋อนนี้ตางเฟซบุ๊กก็ปกติเข้ามาละ คอมเมนต์ตะกี้หลุดหายไปไหนหมด เข้ามาใหม่ก็ได้เนาะ เจิญทุกท่านเนาะ ตั้งอกตั้งใจ๋ฟังหูกฟ้าแมงคาน ในผูกตี้สาม ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โปธิสัตโต ลัพภิตวา สังวาสะภะเยนะ สัทธิง สุทันติ ลำดับธรรมเตสนา มาจุจอดเข้ามารอด เจ้าหูกฟ้าแมงคันตะติยะกัณฑ์ถ้วนสาม ปางเมื่อพญาธรรมกิตติกา ใจ๊เสนาอำมาตย์ยวริญาติไปขอสะใภ้นางนาฏไทยพรหมจารี มาเป๋นมเหสีเจ้าหูกฟ้าแมงคานวันนั้นแล ตังสุตวาราจา ส่วนอันว่าพญาธรรมกิตติกา ต๋นเป๋นพญาต๊าวไท้ ได้ยินเสนาใจ๊มาทูลสา ว่าได้นางพรหมจารีมาเป๋นสะใภ้ ต๊าวไท้ก็ยินใจ๋ยินดี ใจ๊น้อยเหตุจักได้นางนาฏน้อยมาสืบสร้างเสวยเมืองกับเจ้าบุญเรืองลูกเต้าหื้อได้เสวย ภาพดาวเมืองปาราณสีก็มีแล พญาก็ปงอาชญาหื้อแก่หมู่เสนาอำมาตย์อันอยู่ใจ๊ต๊าวราชบุญเรือง ว่าอาสูจุ่งตกแต่งห้างยังเครื่องจ๊างอาภรณ์หนตางอันใดอันลูกเฮาจักไปนำเอา ยังสะหลีนงเล่ามาเล่าหนตางอันนั้น ฝูงต้านควรเต้ากระตำประดับประดาหื้อเรืองรอดแล้ว ควรแก่หน่อแก้วและหน่อสะใภ้จักมา คือว่าปัญจมาลาห้าสิ่ง ดอกไม้ยิ่งประก๋าน คือว่าดอกตายเหิน ดอกตายเหิน ตายหาน ดอกปุดซ้อน เป๋นถ้วนห้า เข้าตอกถ้าพระพายเตียวม้ำยายไปก่อนหน้า อันลูกหล้ากูจักไปทลาว่าอั้น อามาจาปิ ส่วนอันว่าฝูงเสนาอำมาตย์กันได้ฮับอาชญาปาน เขาก็รีบเอากั๋นไปปลุกเป่าหื้อได้ฮู้ข่าวยังก๋านงาน ฝูงคนจ๋ำนานมวลมากก็เอากั๋นมาถากผิวตาง ยังมักกาหนตางเรียวราบ หื้อส่องทะลาบข้างมักกา ตกแต่งซุ้มมาลาหยันยอง ผับตั๋วห้องเขตเวียงวัง เขาตกแต่งยังข้าวน้ำมี ตุ๊กก้ำตุ๊กปาย อาหารหลายดาไว้ถ้าพระเจ้าฟ้าแมงคาน ราชปุตตา กับตังสุนิสาสะใภ้ แต่เตี้ยงบ่ได้หลบเหลี่ยมตนนี้ ความสามัคคีพร้อมหมู่ตุ๊กผู้กู้ ญิงจายฝูงเสนาหลายอำมาตย์ ตกแต่งห้องราชธาดา ราชดาเรียบร้อยแล้วก็ไป ไหว้พระยอดซอยองค์คำ ส่วนพระจอมธรรมกษัตรา ซ้ำมีอาชญาปงโอกาสหื้อหมู่อำมาตย์เสนา ได้รีบตกตำดาแต่งห้างยังเสนาจ๊างหมู่รถา ตังโยธาเตียวตี๋นบ่น้อยนับอันละร้อยอโค เป ปื้อจักไปฮับเอายังสะหลีสาไป จื้อพรหมจารีมากระตำพิธีอวาหาภิเษกตี้บ้านป้อเศรษฐี คำเกตบ่ไก๋กา เถิงวันนักขัตตาผ่องแผ้ว วันเม็งเลิศแล้วหมดใส วันไตก็หมดปลอด เป๋นวันยอดมงคล ฝูงริพลเสนาก็เอากั๋นมาผะสุมมาจุมนุมกั๋น ในโรงราชแห่งพระบาทเจ้าราชา แล้วก็ยาตราออกจากเวียงวัง เสียงนนทีดังสนั่นก้อง โยธาโห่ฮ้องแจ้โจน ฝูงหมู่คนตังหลายละลุม คนเฒ่าแก่หนุ่มแล้วหลาม แต่งตั๋วงามสะอาด เอาผ้ากาสามาตุ้ม ป้าแต่งองค์ ใส่เสื้อสักหลาดหลวงแดงแป๋ง เขายัดยีแถงละลดละลาด เต๋มมักกากองกาดสะสน ส่วนฝูงริพลแห่งเจ้าเตียวไต่เต้าต๋ามมักกา ส่วนพระโปธาแมงคานก็พร้อมโดยปริวารหมู่ไปเป๋นกู้หลวงหลาย คนตังปวงจากั๋นเนืองสะผู้ ขับฟ้อนเต้นอยู่ต๋ามใจ๋ ลางพ่องก็มาตี๋ก๋องไปก่อนหน้า พ่องก็อาจอาขี่อาจา ลางพ่องเตียวมักกาตี๋นเป่า ลางพ่องเล่าขับอือกะลง พ่องแป๋งต๋ามงมง เป่าปี่เสียงดังกรีดทะแหล่เหิน หมู่คนเดินไปเป๋นเส้น พ่องหกฟ้อนเต้นแอ่นไปมา ฝูงอิทธิยาแม่ฮ้างหมายจา อวดอ้างอู้หมู่จาววัง เสียงมีดังลั่นก้อง ตราบไปเถิงเขตห้องเฮือนเศรษฐีก็มีแลนา ในกาละยามนั้น อันว่าเสนาปู่เฒ่าพร้อมโดยอำมาตย์เจ้ามนที ก็นำเอาหน่อมุนีแมงคานโปธิราชเข้าไปสู่เกหาวาสในเฮือน แล้วยกเอาเครื่องงาอลังก๋านต๋ามแบบเบาโบราณจารีตแต่เก่าฮีตเดิมมา พร้อมกับขันดาแต่งไว้ใส่ข้าวตอกดอกไม้ปูญา ธูปเตียนนานาข้าวตอก ผ้าขาวปอกเป๋นทะลา ตังเงินฐานและเงินบาท บ่หวิดขาดหวิดเขิน แล้วก็อัญเจิญพรหมจารีน้อยนาถ อันเป๋นลูกเต้าเศรษฐี อันเป๋นลูกเต้าเศรษฐีคำ มานั่งต่อต๋ำนิดเนาใก้หน่อเจ้าแมงคาน ก็มีวันนั้นแลนา ตัสมิง ขะเณ ในขณะยามนั้น อำมาตย์เจ้าผู้ทรงกุณ ก็ยอขันบายสีตูนขาบไหว้ยังสองหน่อไทย ถวายปอนเป๋นกำบวรล้ำเลิศ เรียกขวัญผู้ผาเสริฐตังสอง ว่าอาจะใจ๋ส จะ ไชโย อะจะ มังคะโล อะจะ ในวันนี้ ยามนี้ก็หากมาเป๋นยามดี เป๋นวันสะหลีสิทธิโจค อุตตมโยคมงคล อันว่าฤกษ์ปายบนก็ใสสว่าง ฤกษ์ปายล่างก็เรืองงาม เป๋นวันยามดีล้ำเลิศ หื้อได้บังเกิดสุขสะหลี เป๋นวันยามโบราณก็มีวันนั้นแล ราชาภิเษกัง กัตวา กัณฑ์หมู่อำมาตย์เสนาได้กระตำอภิเษกมเหสี หื้อแก่เจ้าบุญมีแมงคานเจ้าฟ้ากับนางนอดลาพรหมจารี ปริปูรณาดีล้ำเลิศแล้ว เสนาแก้วผู้ฉลาดก็อภิวาททูลสาร ขออัญเจิญเอาเจ้าแมงคานธิราช กับนางน้อยนาฏพรหมจารี ไว้อำลาป้อเศรษฐีด้วยกำดีอ่อนอ้อย ว่าข้าแด่พระยอดสอยเศรษฐี เจ้าผู้ข้าตังหลายขอสั่งอำลา นำเอายังธิตาแห่งป้อไปกับเจ้าน้อยหน่อแมงคานไปสู่ราชสถาน เตศต้องเข้าสู่ห้องแห่งเมืองปาราณสี กาละบัดนี้ก็ยามดีผ่องแผ้ว จันทราศีย้ายเข้าสู่ฤกษ์มหาชัย ดาวอังคารใสสู่เข้าสู่เมษ ได้ฤกษ์วิเศษยามดี พระศุกร์เตียวเข้าวิถีต๋าจัง พระพุธนั่งต๋ากัณฑ์ พระผัดผันเข้าสู่ไปหอมอยู่ดาวไฟ รุ่งเรืองไร้เสามนัสโจค จตุรโยคก้ำกูลคง ณ วังลงผาเสริฐ ดาวลูกนี้เลิศลือทะลาย เป๋นวันยามใจ๋อานุภาพ จ๋ำนาผาบศัตรู เป๋นวันปิยะมุตตูแก่ฝูงคนผ่องแผ้ว ผาบได้แล้วหมู่มาลา จะขออัญเจิญสาลีกัญญา ไปพร้อมกับราชบุตราแมงคานเจ้า เข้าไปสู่เมืองคำเล่าผังกา ไปเป๋นพญาเสวยเมืองปาราณสี ว่าอั้นก็มีในกาละยามนั้นแลนา สาปิยามนั้นส่วนอันว่านางพรหมจารีหน่อเนา ก็มาถือเอาขันข้าวตอกดอกไม้ไปนบขาบไหว้อำลา ยังปิต๋ามารดาเป๋นเจ้าว่า อัมมาตาตะ ข้าแด่ปิต๋ามารดาเป๋นเจ้า ต๋นมีกุณมากเล่าอนันตา บัดนี้นา ข้าลูกเต้าจักขออำลา ขอได้อดโตสาน้อยใหญ่แก่ข้าลูกไท้ยิ่งเดียวแด่เต๊อะนา ว่าอั้นก็มีหั้นแลนา ในกาละยามนั้นส่วนอันว่าสองป้อเศรษฐีแม่เศรษฐีคำ ได้ยินลูกบุญนำหน่อลามาจากกำขมา จะจ้อยส่อง เจ้าจึงตอบลูกน้อยธิดาว่า ดูราสะหลีโสภาเหย อ่อนน้อย เจ้าลูกแม่ยอดซ้อยฮักสุดใจ๋ ก๋านอันจักไปอยู่กับพระราชเจ้า ต๋นเป๋นปิ่นเกล้าในเมือง ขออย่าได้มีกำเคืองสังสักหยาด ขอจุ่งมีความสุขวิราชเกษมใจ๋ ขอสัพพะภัยใดอย่ามาป้อง ขอจุ่งหื้อไปไก๋แห่งห้องสันดา ขอจุ่งหื้อไปไก๋แห่งห้องสันดาน ขอจุ่งประกอบไปโดยความสำราญยิ่งโยชน์ ฝูงสัพพะโต้ษน้อยใหญ่ หลอนลูกได้กระตำ อันเป๋นกายกรรม วจีกรรม มโนกรรม อันเป๋นบาปหึกดำหม่นเศร้าโต้ษ อันนั้นเล่าแม่นว่าน้อย แม่นว่าน้อยน้อย เต้าเส้นผมสองอุดม ป้อแม่ก็ขออดแผ่อภัย ขออย่าได้จังไรติดแปด ขออย่าได้มาแขวดติดไป ตั้งแต่กาลีนะไปเมื่อนาก็มีแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคาน ผูกสาม ต๋อนนึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา ฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงยังผูกถ้วนตี้สาม ต๋อนตี้นึ่ง ซึ่งในต๋อนนี้ ตางเมืองปาราณสี ป้อพญาธรรมกิตติกา ก็ได้หันว่าโพธิสัตว์เจ้าแมงคาน อันเป๋นลูกก็ใหญ่หน้าก้าบาน อายุขัยก็ใหญ่มาละ สมควรตี้จะได้สืบบ้านแตนเมือง เลยปึกษาหารือกับเหล่าเสนาอามาตย์ผู้หลักผู้ใหญ่ ข้าทาสเจ้าบริพาร ใผหันเป๋นประก๋านใด ทุกคนก็หันดีหันงามกับป้อพญา แล้วก็ได้กราบทูลว่าควรตี้จะไปขอลูกสาวของเศรษฐี คือพรหมจารี เอามาเป๋นมเหสี แกลบข้างกู้บุญบารมี เพื่อตี้จะได้ปกครองบ้านปกครองเมือง ตกลงกั๋นแล้ว ป้อพญาก็เลยสั่งหื้ออำมาตย์ผู้ใหญ่นำปาเอาบริวารไปสู่ขอลูกกับป้อเศรษฐี ป้อเศรษฐีก็หันดีหันงาม แล้วก็ได้ฮ้องพรหมจารีลูกสาวมาสอบถามว่า เออ บัดเดี่ยวเดี๋ยวเนี้ย ป้อพญาเจ้าเมืองปาราณสีเฮาเนี่ย เปิ้นใค่ได้ลูกไปเป๋นมเหสี เป๋นลูกสะใภ้ ไปนั่งแต้นบ้านแต้นเมือง ลูกจะว่าจาใด พรหมจารีก็บอกว่า โอ้ ของจาอี้ เมื่อป้อหันดีหันงาม ลูกก็บ่ขัดเนาะ สุดแล้วแต่ป้อเต๊อะ ป้อว่าจาใดลูกก็ตะปฏิบัติต๋ามป้อจานั้น พออู้กั๋นถูกลงป้องกั๋นจาอี้ ก็เลยตกลงฮับขันตี้เปิ้นมาเจิญ ตี้เปิ้นมาสู่ขอ จากนั้นก็ปิ๊กไปบอกหื้อป้อพญา ป้อพญาก็หันดีหันงาม ก็หาฤกษ์หามื้อจันทร์วันดีเสร็จ แล้วก็สั่งเจ้าบ้านเจ้าเมืองหื้อปากั๋นเผี้ยวกวาด ประดับตกแต่งถนนหนตาง มรรคาตางเตียวไต่ ตี้จะลุกบ้านป้อเศรษฐีมาสู่วังสู่เวียง จ้วยกั๋นประดับประดาเน่อ จ๋นกระทั่งฤกษ์ผานาทีงามดี เปิ้นก็จัดขบวน เปื้อไปฮับเอาพรหมจารีลูกของป้อเศรษฐี เปื้อตี้จะเอาเข้ามาสู่บ้านสู่เมือง ประกอบพิธีราชาภิเษก ยกขึ้นเป๋นมเหสี หื้อถูกต้องต๋ามธรรมเนียมปฏิบัติ เรื่องราวของฮูกฟ้าแมงคานจะเป๋นจาใด ก้อยติดต๋ามฟังในต๋อนต่อไปเน่อ วันนี้ก็ขอป๋งวางไว้แต่เพียงเต้าอี้ก่อน ก้อยปะกั๋นในวันต่อไป ก็ขอบคุณทุกรูปทุกท่านเน่อ ทุกคนตี้ได้ติดต๋ามรายก๋านมาด้วยดีเสมอ เฮาฟังธรรมเมืองก็ได้ฮักษาฮีตฮอยจารีตประเพณี เพราะนับวันมันก็จะหายไป อย่างตี้เปิ้นว่ากำเมือง ถ้าเฮาบ่อู้ แล้วใผจะอู้ ตุ๊ลุงก็เลยถาม ธรรมเมือง ถ้าเฮาบ่เตสน์ แล้วใผจะเตสน์ บ่เลอะคนเตสน์เนาะ องค์เตสน์ มีหลายรูปหลายองค์อยู่ จ้วยกั๋นสืบสานอนุรักษ์ฮักษาไว้ วันนี้ก่อนตี้จะได้ตั๊กได้ตาย ตางหน้าไมค์ก็มีข่าวฝากประชาสัมพันธ์มาหื้อกับญาติโยม หื้อกับครูบาอาจ๋ารย์เน่อ ก็วันนี้ตี้วัดสะปุง วันนี้วัดสะปุงน้อย ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน มีงานทำบุญอายุวัฒนมงคล 30 ปี๋ 9 พรรษา แล้วก็พิธีถวายการต้อนรับฉลองรางวัลเสาอโศกธรรมจักร ผู้นำศีลธรรมของต้านเจ้าพระสมุห์กิจนิธิทัศน์ กิติโสภณเมธีเน่อ ตี้วัดสะปุงน้อย ตำบลวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน ก็เจิญจวนทุกท่านไปร่วมกั๋น แล้วก็วันตี้ 30 ธันวาคม แหม 10 วันไปหน้า ก็เจิญทุกท่านร่วมงานพิธียกยอดฉัตรเจดีย์ แล้วก็พิธีทำบุญอายุวัฒนมงคลของต้านเจ้าพระครูปลัดวิมลวัฒน์ ต้านเจ้าอาวาสวัดพวกจ๊าง ในวันตี้ 30 เน่อ เวลา 9 โมงเกิ่ง ก็เจริญปอนเจิญทุกท่านได้ไปร่วมกั๋น ตี้วัดตำหนัก ตำบลดอนแก้ว วันตี้ 6 มกราคม ก็จะมีงานทำบุญถวายตานตุงปัจจัยเพื่อสมทบสร้างยังองค์พุทธปฏิมาหลวงป้อมหาจักรพรรดิ ก็เจิญทุกท่านไปร่วมกั๋นเน่อ ตี้วัดปะเดื่อ ตำบลขัวมุง ก็วันตี้ 16 จะมีงานวันกตัญญูบุรพาจารย์ ทำบุญอายุวัฒนมงคล ครบรอบ 36 ปี๋ ของต้านพระครูปลัดนิพนธ์ ภูริวัฒโก แล้วก็ฉลองปริญญาหื้อกับลูกศิษย์เปิ้นแถมสองรูป ก็น้อมเอิ้นเจิญจวนทุกท่านเน่อ ไปฮ่วมกิจกรรมกิจก๋านงานโดยทั่วกั๋น นอกจากนั้นก็มีงาน อันนี้เดือนกุมภาปู้นก่อนเน่อ พระราชทานเพลิงศพหลวงป้อวัดหยังก็ สันทราย วัดสันขยอม สันทราย หลวงป้อพระครูโอภาสวิหารกิจ ก็เจริญปอนเจิญไปฮ่วมกั๋น ตางวัดวังสิงห์คำ ตุ๊ลุงได้ประกาศเจิญจวนสาธุชนญาติโยมเฮาได้ร่วมกั๋นเน่อ ทำบุญส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ในวันตี้ 31 และก็วันตี้ 1 เฮาจะมีพิธีสวดมนต์ข้ามปี๋ แล้วก็วันตี้ 1 ก็จะมีพิธีทำบุญตักบาตรยามเจ๊า ถวายตานต้นเงิน ต้นทอง ต้นเพชร เพื่อนำปัจจัยสมทบกองทุนนิธิวิสิฐศิลาภรณ์ ก็ท่านผู้ใดจะร่วมทำบุญกล่องเงินกล่องละ 300 บาท ก็มีของที่ระลึกมอบหื้อเป๋นเหรียญ สติกเกอร์ และปฏิทินหลวงป้อพระเจ้าสิงห์คำ ท่านผู้ใดร่วมทำบุญกล่องทองกล่องละ 500 บาท ตางวัดก็มอบพระกริ่ง สติกเกอร์ และปฏิทินหลวงป้อพระสิงห์คำหนึ่งชุด ร่วมทำบุญเป๋นเจ้าภาพถวายตานต้นเพชรต้นละ 1,000 บาท ตางวัดก็มอบรูปหล่อองค์ลอยหลวงป้อพระสิงห์คำ สติกเกอร์ และปฏิทินหื้อเน่อ น้อมเอิญเจิญจวนทุกท่านร่วมทำบุญโดยทั่วกั๋น หรือจะไห้จะฮอมต๋ามกุศลและจิตเจตนาศรัทธาก็ได้ ขออนุโมทนาบุญขอบคุณต้านตี้ร่วมสมทบบุญมาก็มี คุณโยมมะลิ คุณโยมมะลิ เทพา คุณโยมอรวิทย์ หรือว่าอรวิทย์ เทพาเน่อ หมู่บ้านทวีทรัพย์ ป่างิ้ว ต้าวังตาล สารภี ได้มาร่วมทำบุญถวายตานตะวา ถวายตานต้นเงินหนึ่งต้น คุณโยมลำดวน จันทคราช โยมราชัน จันทคราช ทำบุญถวายตานต้นเงินหนึ่งต้น โยมป้อล้อม ป้อมหิน ป้ออุ๊ยล้อม ป้อมหิน บ้านป่างิ้ว อันนี้ก็เป๋นป้อของคุณโยมมะลิเขานี่ ก็ได้มาร่วมถวายตานต้นเงินหนึ่งต้น ขอบุญกุศลปกปักฮักษาป้ออุ๊ยและญาติโยมเน่อ อยู่ดีมีสุขตวย มีอายุมั่นขวัญยืน เป๋นร่มโพธิ์ร่มไทรลูกหลาน นอกจากนั้น คุณโยมอำพันธ์ ป้อมหิน ก็ได้ทำบุญ อันนี้เป๋นปัจจัยอยู่ 477 บาท จากก๋านตี้เปิ้นหยอดกั๋นเตสน์กั๋นธรรม เนี่ย โมทนาสาธุ เวลาตุ๊ลุงนะโม ก็ใส่เข้าไป 3 บาท 5 บาท 10 บาท บ่ฮู้มันนะ ได้อยู่ 477 บาท อันนี้ก็เอามาร่วมสร้าง ถวายตานสร้างกุฏิสงฆ์โฮงหลวงของวัด ตี้จะรื้อจะถอนจะแป๋งไป เจริญปอนโยมแม่แสงล่า สมมั่งเน่อ โยมแม่แสงล่า สมมั่ง ใจ๋เถิงนะแกตะวา เหมารถจากบ้านน้ำต้นแม่ริมปู๊น มาร่วมโมทนาสาธุบุญกุศลกับตางวัด ก็ขอบคุณตวยเน่อ กับโยมแม่แสงล่า สมมั่ง บ้านน้ำต้น เหมืองแก้ว แม่ริม ขอบคุณอนุโมทนาบุญกับโยมอินทร โยมประนอม อุ่นเรือน หรือว่าคุณครูประนอม ศูนย์เด็กเล็กอนุเชษฐ์ น้ำบ่อเย็น ตะวาได้นำปัจจัยมาร่วมบริจาคในก๋านสมทบปิดทององค์สารูปพระมหาอุปคุตเถระเจ้า เป๋นจ๋ำนวนเงิน 900 บาท อันนี้ก็ต๋ามตี้ตุ๊ลุงได้ประกาศไป แล้วก็ได้อันไลฟ์สดหื้อผ่อตวย ต๋อนนี้ได้รื้อถอนกุฏิ รื้อถอนอันหอมหาอุปคุตใหม่ ก็จะได้แป๋งใหม่ แล้วจะได้ปิดทองเปิ้นตวย ขอบคุณโยมแม่จันดี สุขเจริญเน่อ โยมแม่จันดี สุขเจริญ ได้ร่วมโมทนาบุญกับน้ำกับไฟวัดมาตวย แล้วก็ร่วมถวายตานจตุปัจจัยทำบุญมาตวย ขอบคุณโยมแม่จันดี วิสุทธินันท์ โยมกวิดา วิสุทธินันท์ โยมณัฐฐา ศรีน้อย ร่วมทำบุญผ้าป่า กองทอง กองเงิน กองเพชร อย่างละนึ่งก๋อง ก็ขอขอบคุณตวยเป๋นจ๋ำนวนเงินอยู่ 1,800 บาท แต่ตังในหมู่เน่อ ตุ๊ลุงบ่ได้เปิดตวย ถ้าฮับต๋ามนี้ ขอบคุณโยมแม่กิมเฮง แซ่เหย่า คนชยุทธ ผู้สว่าง ร่วมทำบุญถวายตาน อันนี้ผ้าป่าสถานี 300 ขอบคุณโยมแม่จันเป็ง วิสุทธินันท์ แม่ โอ้ งงแล้วเน่อ เอาแม่จันเป็งไปอยู่เจดีย์ปู๊นแล้วเน่อ แม่จันเป็ง ปิงพยอม พ่อกำลังแงะขึ้นมานี่ของแม่จันดีนี่มันซองเลยประกาศนามสกุล โยมแม่จันเป็ง ปิงพยอม หรือตุ๊ลุงเป็ง ร่วมทำบุญก๋องเพชรนึ่งก๋อง 1,000 บาท อันนี้โยมแม่จันดี สุขเจริญ ร่วมทำบุญส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ตวย โยมแม่แก้วลูน ใจอ่อน โยมพิศวัย ทำบุญ อันนี้อยู่ตากว้าง ร่วมทำบุญถวายตานต้นเงินนึ่งต้น ถวายกัณฑ์เตสน์แถม 100 โยมแม่จันทา ปันธนา บ้านแคว ร่วมทำบุญมาตวย แล้วนึ่งต้น ต้นเงิน ป้อสม แม่บัวเขียว บุตรดวงติ๊บ บ้านถวายหางดง แล้วก็มีโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง ร่วมโมทนาบุญ ต้นเพชรนึ่งต้น ขอบคุณทุกท่านเน่อ ตะกี้ได้ประกาศฮาดไป ต๋อนนี้หอพระอุปคุตเฮาได้สร้างได้ทำมาใหม่ สั่งใหม่ โดยมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เป๋นเจ้าภาพ ด้วยปัจจัยทั้งหมด 100,000 บาท ตี้เปิ้นฮอมว่ากฐิน ต๋อนนี้วันนี้ช่างจะเข้ามาปรับพื้น เตรียม แล้วก็ก่อแต้น วันตี้ 28 29 หอไม้สัก ซึ่งทางสั่งทำจากเมืองแป้ เปิ้นจะเอามา เฮาจะทำทุกอย่างหื้อเสร็จ แล้วจะได้นิมนต์องค์หลวงป้อ พระมหาอุปคุตเถระเจ้าขึ้นประดิษฐาน บนแต้นใหม่ หอใหม่ แล้วก็วันตี้ 1 จะลวดทำบุญ เปื้อฮับศักราชใหม่ เปิ้นว่า ใผผู้ใดร่วมบุญกุศลสร้างหออุปคุต ฮ่วมปิดทองอุปคุต เปิ้นบอกว่าจะมีกิ๋นมีใจ๊ หรือใจ๊ไม่หมดกิ๋นบ่เสี้ยง แล้วก็ต้านมหาอุปคุตนี้ต๋ามตี้เฮาได้ฮู้ได้ทราบประวัติเปิ้นก็คือ ปราบมาร ภัยมารต่างๆ รอบทิศรอบทางอย่างต่างๆ อย่างเปิ้นจะมีกิ๋นมีตาน กิ๋นใหญ่ตานหลวงเนี่ย เปิ้นจะไปนิมนต์ หรือว่าไปแห่พระมหาอุปคุตขึ้นจากแม่น้ำ จากบาดาลมาฮักษา เพราะนั้นใผผู้ใดได้ร่วมก็ถือว่าโมทนาสาธุ ร่วมกั๋นกับป้อเลี้ยงเน่อ ป้อเลี้ยงแม่เลี้ยง เปิ้นเป๋นเจ้าภาพเก๊าสร้างหอ แต่ต๋อนนี้หองาม ถ้าองค์เปิ้นบ่ได้ปิดทองก็มันจะหมอง เอาแป๋งอย่างอื่นก็มากั๋นนักละ นี่ซ้ำโชว์นั่งอยู่หน้าวิหาร ก็เจิญจวนเน่อ ต๋อนนี้ปฐมฤกษ์มา มีคุณโยมอินทร์ คุณโยม คุณครูประนอม เริ่มมา 900 บาทละ ก็ขอบคุณตวย เอาละ เวลาเหลือน้อย ห้างไว้สำหรับเผื่อศรัทธาญาติโยมจะอู้จะจ๋าตวยตุ๊ลุง เหลือเวลาประมาณ 4 นาที ใผจะอู้จะเอ่ยตวย ก็เข้ามาเน่อ เอาโทรศัพท์ไปวางไว้ไหนนี่ เอาโทรเข้ามาก็เดี๋ยวมันตึงดัง มีไหนบ่ฮู้ 081 783 6540 ปู้น มีข้างโต๊ะปู้น เดี๋ยวเน่อ ขออนุญาตลุกไปเอาโทรศัพท์ก่อนเดี๋ยว อ้าว ฮัลโหล เจริญปอน ป้อเลี้ยง ครับ กราบไหว้สาครับ ไหว้สาครูบาต้านเจ้า ตี้เข้ามาดูมาชมบ้านมะกวาว แล้วก็เอฟซีตวยเน่อ จะปิดทองพระอุปคุตตวยเนาะ เออ บ่ปิดมันบ่งาม เอา หมู่นั้นงามหมด ปิดเลยครับ ปิดเลยเน่อ เออ มันเสร็จก่อนเนี่ย ก็นั่นน่ะ วันตี้ 1 นะครับ ปิดเลยเน่อ ถ้าใดก็ว่ากั๋นเน่อ ครับ สาธุ ครับ ไหว้ สา ถ้าบ่เถิง ครับ ถ้าบ่เถิงล้านนะ ไหว้สาครับ สาธุ สาธุ ไหว้สา บุญฮักษา มีกิ๋นมีใจ๊ ใจ๊ไม่หมดเน่อ ครับ อนุโมทนา ครับ สาธุ อ้าว เจริญปอน เมืองแกงพัฒนาเน่อ เออ ว่าใดเมืองแกงพัฒนา เป๋นก๋ำลังใจ๋ครับ เออ สาธุ อนุโมทนาเน่อ ครับผม สาธุ เมืองแกงพัฒนาเป๋นก๋ำลังใจ๋ ขอบพระคุณ อนุโมทนาบุญ ตี้โยมตะ โยมป้อเลี้ยง ธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ได้ปวารณาเป๋นเจ้าภาพในก๋านปิดทอง แต่ญาติโยมก็ฮ่วมตวยเปิ้นได้เน่อ บ่ใจ้ว่า เออ ป้อเลี้ยงเปิ้นฮับแล้วโลนะ ป้อเลี้ยงฮับเป๋นเจ้าภาพ ก็เบ็ดเสร็จแล้วก็ประมาณสักสองสามหมื่น ประมาณ 30,000 น่ะ ก็ญาติโยมก็หื้อฮอมฮ่วมตวยได้ ครูประนอมฮอมมาละ 900 แผ่นละ 9 บาท เอ้า นมัสการ นมัสการนะเจ้า ต้านค่ะ เอ้า ปิดเด้อ ปิดทองแล้วเด้อ ถ้าอย่างใดอย่างนึ่ง เดี๋ยวจะเอาอันปัจจัยไปถวายเงินเด้อ เออ บุญปกปักฮักษาต้าน ฮักษา อันนี้ สุขภาพ อันนี้ อันนี้ ก๋ำลังใจ๋ อันนี้ของแม่เลี้ยงเนาะ ตะกี้ของป้อเลี้ยงนะ มันก็ตี้เดียวกั๋นนะ ปัจจัยใหญ่ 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 ตั๋วเก่าอยู่บ้าน ป้อเลี้ยงไปเซาะสตางค์เหรอ โอ้ ก็ตี้เดียวกั๋นนะ ก็ป้อเลี้ยงไปก็เหมือนแม่เลี้ยงไปนะ ก็ ถ้าแม่เลี้ยงอยู่บ้านซักผ้าอี้ เออ แม่บ้านอยู่น่ะ อยู่บ้านซักผ้าน่ะ เออ ก็เจ้า เจ้า ถ้าอั้นมีไปซักผ้าเนาะ เจ้า สาธุ อู้เล่นบ่ได้ เจ้า ขอบคุณ สวัสดีค่ะ อนุโมทนา เจ้า ป้อเลี้ยงแม่เลี้ยงอันเดียวกั๋นนะ ป้อเลี้ยงเป๋นคนเซาะ แม่เลี้ยงก็จะเป๋นคนดูแล สืบกั๋นไป แซวกั๋นเล่นบ่ได้ ขอบคุณตึงสองต้านตวย แม่มอนจะฮ่วมติดสอยห้อยต๋ามตวยเปิ้นเต้าใดว่ามา แม่บ่มีสตางค์นักเจ้า แม่ขอฮอม 200 เด้อ ตี้เขา สาธุ สาธุ ดีแล้ว ดีแล้ว เจ้า เออ เจ้า ได้มีส่วนร่วมกับเปิ้นนะ ดีเน่อ เจ้า เออ สองตี้เป๋น 500 เนาะเจ้า เออ สาธุ ขอบคุณ อนุโมทนาเน่อ สาธุ ขอ บุญฮักษา เจ้า เออ 120 เน่อ สาธุ เถิงอยู่ เถิงอยู่ สาธุ โยมแม่หม่อนจันทร์คำ ร่วมโมทนาปิดทองตวย 200 สาธุเน่อ เนี่ย มีเต้าใดก็ฮอมกั๋นไป ได้มีส่วนร่วมกับเปิ้น บ่ใจ้ว่า โอ้ เปิ้นฮับแล้วเนาะ สาธุกับป้อเลี้ยง สาธุกับป้อเลี้ยง สาธุตวย ฮอมตวย เฮาก็ได้ตวย ได้บุญได้กุศล องค์มหาอุปคุตนี่บ่ใจ้มหาบดีเน่อ เปิ้นผ่อเปิ้นจกเข้าบาตรหั้นน่ะ แหงนผ่อตะวันน่ะ ขนาดก่ำลังจะฉันข้าว มันจะเลยเวลา แหงนผ่อตะวัน ตะวันหยุดปึ๊ก หื้อพระองค์เปิ้นได้ฉันข้าวแล้ว ก็หลายอันมันจะเตี้ยง มันจะเลยเวลาฉัน เนี่ย อิทธิฤทธิปาฏิหาริย์นี่มันต้องอู้เถิง เพราะฉะนั้นเป๋นบุญกุศลเน่อ รองลงมาจากตี้เฮาได้ปิดทองพระพุทธรูป เฮาปิดทองครูบา นี่ก็ยังเต้าอุปคุต พระอุปคุตนี่เป๋นพระสาวกของพระพุทธเจ้า อิทธิฤทธิปาฏิหาริย์ต่างๆ เดี๋ยวสักวันก็จะเอามาเล่าหื้อฟัง ใผจะอู้ตวยแหม โอ้ 7 โมงตรงพอดี บ่ตันละ มันตึงมีเตี้ยเนาะ หมดพอดี ป้อเลี้ยง แม่เลี้ยง แม่หม่อน มาละ หมดพอดี เออ ครบสูตรละ นอกนั้นดือดักปิ้ง ขอนำรายการจากทุกท่านไปก่อนเน่อ ใผจะร่วมบุญกุศลเป๋นต้นเงินต้นทองต้นเพชร หรือร่วมบริจาคสถานีในวันตี้ 9 เน่อ ก็หลังจากจบรายการก็สามารถติดต่อติดต๋ามสอบถามได้ทุกเวลา วันนี้ขอขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาแถมครั้งนึ่ง ตี้ได้เป๋นเจ้าภาพในก๋านปิดทอง เป๋นเจ้าภาพในก๋านสร้างหอพระอุปคุตหลังใหม่ เบ็ดเสร็จเรียบร้อย ต๋อนนี้ประมาณ 130,000 บาท แสนนั้นเปิ้นหอมมามอบกฐินละ 30,000 นี่จะเป๋นก้าปิดทอง ถ้าญาติโยมร่วมกั๋นเข้ามาก็จะเป๋นก้าตกแต่งไปเน่อ เป๋นก้าทองก้าหยังไป ขอบคุณทุกท่าน แล้วก็แม่หม่อนจันทร์คำ แสงบุญตวยวันนี้ คุณครูประนอมตวย อันนี้เริ่มปฐมฤกษ์ในก๋านปิดทอง ขอคุณแก้วเจ้าตังสามประก๋านปกโฮมอภิบาลฮักษาทุกท่าน หื้อได้อยู่ดีมีสุข เจริญไปด้วยลาภยศสรรเสริญ มุ่งมาดปรารถนาสิ่งนึ่งประก๋านใด ก็ขอหื้อสมดังความมุ่งมาดปรารถนา อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อา